আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা কররাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন আর সামনে অইবা, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারা হয়তো আমার ডিসক্রিপশনো দেখছইন লন্ডনর লাইফ। তো লন্ডনর লাইফ সম্পর্কে একটু আপনারার লগে আজকে একটু আলাপ করমু। আর আমি ইখানো আইছি ওয়াটনি মার্কেটর মাঝে আমার একজন ক্লোজ ফ্রেন্ড, তারার দোকানো। আপনারা দোকানর নামটা দেখিলউক্কা, অউ দোকানো হামাইমু, দেখমুনে ইনো তারা কে কে আছইন, তারার লগে একটু আলাপ করমু। আর আপনারাও দেখিলউক্কা, ইটা অইলো গি আমি ওয়াটনি মার্কেট আছি, ওই দেখিলউক্কা ওয়াটনি মার্কেট, ওই দেখউক্কা ওয়াটনি মার্কেট, একটু ঘুরাইলে দেখরানি আপনারা মার্কেটটা, বুঝছইন? ও দেখউক্কা আস্তা মার্কেট ই সাইড। আর আমার লগে অখন আছইন আমার আরো বড় ভাই, ওই দেখউক্কা। আসসালামু আলাইকুম। ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনি ভালা আছইন নি? জি। জয়নুল কারিম। জয়নুল কারিম। দেশর বাড়ি কুন জাগাত ভাই? ছাতক, সুনামগঞ্জ। ছাতক, সুনামগঞ্জ। ভালা আছইন না নি? জি, আলহামদুলিল্লাহ, ভালা আছি ভাই, আপনারার দোয়ায়। আপনি ভালা আছইন তো? জি, আলহামদুলিল্লাহ। জাযাকাল্লাহ খাইরান। আউক্কা আমরা ভিতরে হামাই যাই গিয়া, দেখিলাই ভিতরে ইখানো কে কে আছইন, ওই দেখউক্কা অনেক। ভালা আছইন নি? আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন চাচা, ভালা নি? ভালা না, বাবা, তো ফোন করিয়া সাতাইলিরা। ইয়াল্লা, কি? খালি পয়সা দিতাম, খালি পয়সা দিতাম। জি? পয়সা দিতে গাছও ধরিনি। ওকে, চাচা, শুধু একবার কউক্কা, কিতা অইছে? বড় আরামে আছইন তো। বড় আরাম আছে। খালি মাত্র। এই দেশ থাকি আইছে বা, খালি পয়সা দিতাম, খালি পয়সা। কইতাম যে দিতাম, ইটা লোক নাই। হ্যাঁ? চাচা, একটু ফোনো মাত শেষ করি, আমরা একটু মাততাম, আসলাম আপনার লগে। ও, আচ্ছা, তুমি রাখি দাও, আরামে আছো, তুমি ঘুমাও। রাখি দিবেন? রাখি দেই, রাখি দেই। ওকে। আলহামদুলিল্লাহ, ইনো যারা আমার ভাই অকল আছইন। ও, আইছইন রোয়া, পয়সা পাঠানি রোয়া। কে আইছইন? ও তো কত কষ্ট করি পয়সাগুন বানাইছইন, ওই তো। লাইভও হামাই দিলাম। ও দেখো। আচ্ছা। লাইভ চলে। বুঝছো নি? লাইভ চলে। 50 টেকা নোট রহিমার অকলখানি লাইভও দিলাম। হয়। ওই তো কত কষ্ট করি পয়সাগুন আনছইন, না, বুঝবা। সিলেটি অনলাইন। হ্যাঁ। সিলেট to London. Sylhet অনলাইন। সিলেট অনলাইন। হ্যাঁ, সিলেটি অনলাইন। সিলেট অনলাইন একটা ওটার লাইভ চলে, ওটার মাঝে সিলেটি অনলাইন। 50 টেকা নোট আছে, অকলখানি ডাইরেক্ট দিয়ে দিলাম। হ্যাঁ, হ্যাঁ। দেই তো, টেকাগুন দেখাও না, কত কষ্ট করি টেকাগুন আনছইন। আপনি মাতউক্কা। আসলে আপনি মাতউক্কা। আপনি মাতউক্কা তার লগে, আগে মাতউক্কা। মাতউক্কা। চাচা মাতউক্কা। আমি মাতি যাইতাম কিনি? আচ্ছা, আপনি মাতউক্কা। আচ্ছা ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? আপনি ভালা আছইন? নামটা, বাড়ি কই ভাই? আমার নাম আব্দুল শহীদ, আমার বাড়ি উসমানীনগর থানাত। আচ্ছা। তো জি, আমি শিডওয়েল থাকি। আসলে এই যে জাগাত আইছি, জি। ইখান আমরার লোকাল বিজনেসম্যান, আমার বড় পরিচিত বন্ধু মানুষ, জি। জি, সাব্বির ভাই। আচ্ছা। আর আমি ই কান্দার বিল্ডিংও থাকি 12 বছর ধরি, আমি সাব্বির ভাইর অনো সবসময় আই যাই। আপনি কিতা লাগি আজকে আইছইন? আজকে আইছি রে বাবা, হিসাব ও আমার এক চাচা ঘরর বইনর থুড়া টেকা ছাড়তাম, লাল লাল নোট অকল লইয়া আইছি, অখান দিরাম। জি। তো ও একটু খুলিয়া দেখাইবা না? ইয়া মাবুদ। ইয়া আল্লাহ, না, অত কষ্টর পয়সা। খালি লাল নোট অকল অনো। ওটাই না, পাঁচশো বড়। যে ও যে দেখরা অনো, আসলে ইটা কষ্টর টেকা। দেশো যাইরা, দেশো গেলে তো কোয়ারেন্টাইন, উরেন্টাইন, বরন্টাইন, ওটায় বহুত টেকা যায় কিনা নি? হয়, হয়। তো ওটাই ইগুনটা দিরাম অনো চাচা ঘরর বইন তাইন যাইরা যেনে বাংলাদেশো। দেখাইবা না আপনারা? জি, জি, ও তো হোক, ইগুন তো আধাটি যাইবো গি সরকারর কোয়ারেন্টাইনো। আল্লাহু আকবার। ও, আর যাইরা আসলে অসুস্থ মানুষ একজন লইয়া আইতা। খাইবা। জি, আর বাদ বাকি তো আছে আপনার, খরচ পাতি করিয়া আইবা। তবে ইটা ই টেকা কিন্তু লাল নোট দলা করা বাক্কা কষ্ট অই দেশো। ইনোর মাঝে at least আচ্ছা, ভাই সাহেব, আমি কই মনে, ওদিন আপনি লাল নোট অকল দেখাইলা কিংবা সাদা নোট দেখাইলা, এই টেকাটা কতদিন আপনি দলা করছইন? ইয়া মাবুদ, ইটা তো at least আপনার ইগুন 1-1.5 মাসর, 2 মাসর রুজি। 2 মাসর রুজি। জি, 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 আচ্ছা, জি। তো এই টেকাটা এখন কিতা কররা আপনি? ওগুনটা ছাড়াওয়ার দেশো, দেশো, জি, দেশো ছাড়াওয়ার ওগুন দিয়া আর ইয়া আমরার যে বইন যাইরা তাইন অকলতা মেইনটেইন করিয়া আইবা আর কি। আচ্ছা, অনেকে কইন না কিনা, আমরা দেশর অনেক ভাইয়াইন্তে কইবা, ফ্রেন্ড অকলে কইবা, বুলে লন্ডন গেছো গিয়া এখন কোখান মাতরা, লন্ডন তো টেকা অটোমেটিক আয়, কাম না করলেও আয়। আপনি কিতা অটোমেটিক পাইছো? না, কাম করিয়া পাইছো? No, no, that's very difficult. আচ্ছা। লন্ডনর লাইফ আসলে কাম কাজর লাইফ, আস্তা সপ্তাহ কাম করা লাগে, বাদে একদিন আইলা আপনে, অফ পাইলা একদিন, সপ্তাহত একদিন অফ মিলে। আসলে really very difficult life. আপনার এই যে টেকা গুনতা আইতো, পাউন্ড অকল আইতো অইলে বহুত শ্রম দেওয়া লাগে, কষ্ট করা লাগে। করার পরে আপনার আইলো, কিন্তু দিতে অইলে সময়, খরচিতে অইলে তো সময় লাগে না। বুঝছইন নি কিতা কইছি? তো আসলে not easy life লন্ডনর। আমরা মনে করতাম, আমরা যে সময় আইছলাম না, মনে করতাম খুব ইজি লাইফ, কিন্তু আসলে ইজি লাইফ নায়, কষ্টর লাইফ আছে। সবটা মেইনটেইন করিয়া, সবটা মেইনটেইন করিয়া, টেকা দলা করিয়া ছাড়া, ইটা বাক্কা হার্ড ব্যাপার আছে। That's fine, thank you. আপনারারে অনলাইনর যে যেরা ভাই বইন অকলে যেরা দেখরা, তারার উদ্দেশ্যে আপনি কোন মেসেজটা দিবা, প্লিজ? যে আমি মেসেজ দিতাম চাইরাম অখান ইনশাআল্লাহ, যে যেরা আপনারা দেখরা, কষ্ট করলে, আপনারা যদি শ্রম দেইন, নিজর দেশো অনেক সময় পয়সা রুজি করা যায়। খালি লন্ডন আইয়া যেনে খালি আরামে মন কুনু কথা নাই, ইখান ভাবইন না জানো। নিজর দেশো ব্যবসা বাণিজ্য করিয়া অনেক সময় এতে আর বেশি বেশি পয়সা মাইনষে আতায়। বুঝছইন নি কিতা কইছি? আপনারা নিজর দেশো শ্রম দেউকা, পয়সা রুজি করউকা, পয়সা দেখউকা, আর দেশর মানুষ ভালা থাকউকা, সুস্থ থাকউকা। আর আপনারারে যারা অনলাইন আপনারা প্রোগ্রাম কররা, আপনারারে thank you. আমার যে মাজন ভাই যে ইখানোর মাঝে, তানরেও thank you, আপনারা thank you very much. জাজাকাল্লাহ খাইরান। আচ্ছা, আপনারা অউ যে ইভেন যেনে আপনে কষ্ট করি রুজি কররা, এর বাদে যেনে আপনার ভাই ভাতিজারে দেশো দেইন কিংবা গরিব এলাকার মানষর সহযোগিতা করইন, আপনার কতখান ভালা লাগে? যে এটা রিয়েলি অনুভূতি ভালা লাগে। আজকে আমি একটা অনলাইন মিটিংও, জুম মিটিংও আছলাম, এটা ভালা লাগে, কারণ আমরা যে রুজি করি, ইতো থাকি মাঝে মধ্যে আমরা যে আত্মীয় স্বজনরে হেল্প করি, বা আমি বিভিন্ন অর্গানাইজেশনর লগে জড়িত আছি, যেমন দয়ামির ওয়েলফেয়ার লাগাইয়া কয়েকটা। আমরা অতো থাকি যে মানষরে দেই, সহানুভূতি দেখাই, গরিব মানষরে দেই, এটা কিন্তু আমরার আলাদা ফিলিং লাগে, ভালা। আমরার হার্টটা সতেজ লাগে। কেনে একলা খাইরাম না তো, আমরা মানে হকলরে লইয়াও যে চলে, এটা হচ্ছে বেস্ট। আর আমরার অনুভূতি ভালা লাগে। এরপরে আমরার বাংলাদেশো যে বা যারা গরিব মানুষ আছে, সবরে সাহায্য করা আমরার একান্ত কর্তব্য। আলহামদুলিল্লাহ। বুঝছইন নি কিতা? Thank you, thank you. জাজাকাল্লাহ আলফাইন খায়রান, ভালা থাকউকা হকল, ইনশাআল্লাহ। জাজাকাল্লাহ খায়রান। ভাই বোন অকল, আপনারা যেরা দেখরা, আপনারারেও জিনিসটা মেসেজ কইমু। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে সবসময় দোয়া করবা, অউ আতে দোয়া করবা, যে আতে দেইন, ই আতে দোয়া করবা না, যে আতে খালি চাইন। কারণ দেওয়ার আত, আপনারা অনেকে মনো করতাম পারি, আমরা যেনে খালি লন্ডন গেলেগি, বিদেশ গেলেগি, আর অনেক বড় ব্যবসায়ী অইলে খালি মনে হয় সাহায্য করতাম, চ্যারিটি করতাম। জি না, আপনার গেছে যতখান আছে, আপনে অখান থাকি যতখান পারইন সাহায্য করবা অন্যজন। ইভেন আমি দেশেও যদি থাকি, আমার গেছে 100 টেকা আছে, 1 টেকা দি পারলে একজনরে সাহায্য করমু। যদি টেকা দি আপনে সাহায্য করতা পারইন না, আপনার মুখ দি সুন্দর কথা কইয়া সাহায্য করবা, সুন্দর একজনরে উপদেশ দিবা, সুন্দর এখন কথা অকল কইবা, মানুষরে কষ্ট দিবা না। মনো রাখইন জানো, মানুষরে যদি আত দি একটা কষ্ট দেইন, তার গার ই দাগটা মিটি দিতো পারে, কিন্তু মুখ দি যদি এমন কষ্ট দেইন, তার দিলো লাগে, জীবনে কষ্ট মিটতো নায়। সো, আপনার গেছে যদি গরিবে কেউ সাহায্য লাগি চায়, আপনে তারে দূর দূর করি বিদায় করি দিবা না। সুযোগ থাকলে হেল্প করবা, সুযোগ যদি থাকে না, মুখ দি সুন্দর করি কইয়া তারে বিদায় দিবা। মনো রাখইন যেন আমরা অইলাম গিয়া ফকির, আমরা আল্লার গেছে চাই, আমরা আল্লার গেছে চাই সাহায্য। আর আমরার গেছে যদি আরকজনে সাহায্য চায়, তাহলে আমরা শুকরিয়া আদায় করতাম যে না, আমরার গেছে আল্লায় এই তৌফিক দিছইন দেখি আরকজনে চাইরা। যদি আপনার আমার তৌফিক থাকতো না, তাহলে আমরার গেছে অন্যজনে সাহায্য চাইলো না নে। তাহলে প্লিজ আপনারা যার যতখান তৌফিক আছে, সুযোগ আছে, আপনারা সাহায্য করবা। আর মনো রাখইন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানুষে যদি কুনু মানুষর দুঃখ কষ্ট দূর করি দেইন, তাহলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আপনার আল্লায়, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আল্লায় কিয়ামতর দিন আপনার দুঃখ কষ্ট দূর করবা। ইনশাআল্লাহ পরে মাতমু। আসলে আমি হাদিস কওয়াত লাগি গেছি, কারণ আমরা এটা লাগি রিমাইন্ডার, ওটাই লাগি আমরার মেইন জিনিস। অউ আমরার লগে ইনো আরো চাচা আছইন, অনেক ভাই ইনো অকল আছইন। আমরা চাচার লগে একটু মাতমু ইনশাআল্লাহ। জি, চাচা বা একটু, চাচা একটু কইবা নি আপনে প্লিজ, আপনার নামটা কইবা, অনুভব, আর দেশর বাড়ি কইবা, আর আপনে একটু লন্ডনর লাইফ সম্পর্কে 2টা মিনিট কইবা। আর আমি কিতা কইতাম রে? জি, চাচা কউক্কা, আপনার নাম কউক্কা, দেশর বাড়ি কউক্কা। আমার নাম অইলো গিয়া আশিক মাইকল। দেশর বাড়ি অইলো গিয়া শাহরপাড়া, জগন্নাথপুর। জি। আচ্ছা, একটু চাচা কইবা নি, আপনে কত বছর ধরি লন্ডন আছইন? আমি? জি। আমার তো অইছে 25 বছর। 25 বছর। লন্ডন লাইফ সম্পর্কে একটু। লন্ডন লাইফ তো বহুত কষ্ট। কষ্টও আছে, আরামও আছে, বুঝছইন নি? যে আইছে না, বুঝতো নায়, আইয়া আলে বুঝবো কত কষ্ট। সকালে আওয়া লাগে, অয়, অয়। সকালে আওয়া লাগে 6টার সময়, আর শেষ করইন গিয়া 8টার সময়, কেউ 7টার সময়। না আইলে তো বুঝতা নায়, আইলে বুঝলা না কিলা যায়। তো একজন হয়তো চানাচুর বেচরা, সকালে আইন 6টাত যায় না, আরো 9টাত। বুঝছইন নি, কত কষ্ট। আর দেশর মানুষ তো কত আরাম কররা, দুজন একজন কষ্ট করতা, তে এই অইলো না নে, কষ্ট অইলো না নে, আরামও পাইলা নে। অনেকে মনে করইন চাচা, যেটা আমি অউ ভাইরে কোয়েশ্চন করছি, যে লন্ডন অটোমেটিক টেকা মিলে। অটোমেটিক তা গাছো ধরে নি, অটোমেটিক কষ্ট করিয়া পয়সা বানায়রা। কেউ আগ্নিত, কেউ ফ্যাক্টরিত, কেউ কষ্ট কররা। স্টলও কাম কররা, ঠান্ডার মাঝে, মেঘর মাঝে, রইদর মাঝে। মেঘ তো বাংলাদেশর লাখান মেঘ দে। বাংলাদেশত তো যারা আছইন, এরা তো অনো বইয়া বইয়া চানাচুর খাইরা, আর চাউল বাজিয়া খাইরা, পুরি বিচি বাজিয়া খাইরা। ইনো তো ইতা নাই, কাম করতে করতে শেষ। বুঝছো নি? অউ যে মেঘর মাঝে কিতা মনে করইন নি, সবে ঘরো আইয়া বই থাকছইন নি না কাম করা? না বা, অউ মেঘর মাঝে কাম করা, কতজন ভিজিয়া আছইন। অউ তো, ভিজিয়া আছইন কামো, বুঝছো নি? হ্যাঁ, আইয়া দেখউক্কা। আমরা তো যারা দেখরা বেটা ভাতিজা ভাই বইন অকল, তারার উদ্দেশ্যে কিতা মেসেজটা দিবা? তারা তো দেখতা কত কষ্ট, দেশো যদি ওলা কষ্ট করইন, তে ভালা ভালা অইবা। বুঝছইন নি? আইয়া দেখউক্কা কিলা লাগে। আচ্ছা, ও মেসাব যে আছইন, মেসাব যে একটু মাতাইলউক্কা। আর একটু দোয়া করাইলিবা। চাচা, একটা দোয়া করবা, বাদে আমরা মাতাইমুনে, আমরা সাব্বির ভাইর লগে মাতি যাই, বাদে দোয়া করিবা, চাচা, ইনশাআল্লাহ। ওকে, আমরা একটা সেকেন্ড। আপনি ওইখানে কিছু? ওকে, ইয়া? ওকে। আচ্ছা, ওকে। ওকে, আমরা এখন এই যে দোকানর মাঝে আছি, আমরার ভাই আছইন, আমরার মৌলানা সাহেব আছইন, দোয়া করবা। আমরা সাব্বির ভাইর লগে একটু মাতিলাম, ইনশাআল্লাহ। আসসালামু আলাইকুম সাব্বির ভাই। ওয়ালাইকুম আসসালাম রহমতুল্লাহ। নাম কইবা, বাড়ি কইবা, আর আপনার ব্যবসা কিলা যার কইবা আমরা। টাকা রুকা। জি। কইবা। জি। আমার নাম মোহাম্মদ সাবির উদ্দিন। দেশের বাড়ি সিলেটের বিশ্বনাথ। আপনি তো সুন্দর ভাষায় মাতিতেছেন, সিলেটি মাতিবেন, খুশি লাগবে। কউক্কা, আপনি এখন এটা তো, আপনার কিলাখান লাগে রে? এটা তো সিলেটি টিভি এটা আপনার। সিলেটি online. Thank you. আপনার আমিনুর ভাই, আপনি দেখছি মাঝে মধ্যে আপনার সুন্দর প্রোগ্রাম করেন, দেশ বিদেশের জীবনযাত্রা কিলা চলের এবং বিভিন্ন ইয়ে হল ঘটনা উপস্থাপন করেন, সুন্দর লাগে দেখতে, আমরা ভালা পাই। ঠিক আছে, আপনার শুভকামনা রইল। আর আমি এখন লোকাল, এটা হলো পড়ছে আপনার লোকাল লন্ডনর হোয়াইটচ্যাপেল এরিয়া, শ্যাডওয়েল, এটা পড়ছে আমার শপ, ওয়াটনি মার্কেটও। আমার শপর নাম হলো কি air connect UK limited. আর আমি এখানে এদেশো আসার পর থেকে আমি মোটামুটি বিজনেসের সাথে জড়িত আছি। আল্লাহ তাআলা আমার একটা সুযোগ দিয়েছেন হিসাবে আমি বিজনেস, দেশো আমি বিজনেস করতাম হিসাবে ও ধারণা নিয়ে আমি আস্তে আস্তে শুরু করছিলাম আর কি। তো আপনারা সকলের দোয়ায় এই অবস্থানে আছে, ওই সে পৌঁছেছি আর কি। মেইন জিনিস হইছে গিয়া, আপনি যে প্রশ্ন করছেন, ওই লাগে যে বিদেশের অবস্থা কিতা বর্তমানে, যে আমি যে জিনিসটা ইয়াং জেনারেশন থেকে শুরু করিয়া সকলরে কইতাম চাই, যদি আমরা দেশো কিছুটা লেখাপড়া করি, লেখাপড়া করলে আপনি বিদেশ কউক্কা, দেশো কউক্কা, একটা ভালা অবস্থানো যাইতা পারবা। আপনি, বর্তমানে যুগটা হইছে প্রতিযোগিতার যুগ। এই প্রতিযোগিতার যুগে যদি প্রতিহিংসা না করে, প্রতিযোগিতামূলক মনোভাব নিয়ে যদি কেউ আগুয়াইতে চায়, আগুয়াইতে পারবো। এটা আমার দৃঢ় বিশ্বাস, যেটা আমরা বিদেশে আসার পরে এটা বুঝতাম পারছি। তো একটা জিনিস আমরা বাংলাদেশ থাকি আর প্রশ্ন আমি নিজে নিজে আমি তুলে ধরি সকলের সামনে, যে একটা আমরা দেশে থাকা অবস্থা কিতার লাগি আমরা বিদেশে আইলাম, অত সুন্দর দেশ থইয়া আমরা বিদেশ কিতার লাগি আইলাম? বিদেশ আইছি ও অর্থে দেশর যে জীবনযাত্রা, দেশর জীবনযাত্রার সাথে বিদেশর জীবনযাত্রার সাথে যখন আমি তুলনা করি, তখন দেখা যায় মানুষ ডাইরেক্ট বিদেশ আইতে চায়। কিতার লাগি বিদেশ আইতে চায়? যে দেশো লেখাপড়া করার পরেও এই ছেলেটা একটা যে ভালা জায়গায় যাইতে পারে না। লেখাপড়া না করলেও যে মানুষগুলা বিদেশ, অনেক মানুষ আছে এই দেশো অত অল্প শিক্ষিত, হে বেশ লেখাপড়া করছে না, কিন্তু তারও এই দেশো একটা যে কোনো একটা জায়গায় চাকরি করতে পারে, যে কোনো জায়গাতে হে থাকিয়া খাইয়া চলিয়া ফিরিয়া হে তার জীবন চলতে পারবো। কোন জায়গা আপনার বাড়ি? কোন জায়গা? বিশ্বনাথ কোন জায়গায় বাড়ি? ও, বিশ্বনাথ রামদানা পড়ছে আমার বাড়ি, বিশ্বনাথ রামদানা। Viewers, thank you. তো ওটা হইছে আমার সকলের কাছে অনুরোধ যে বর্তমান যুগ হইছে গিয়া প্রতিযোগিতার যুগ। এই প্রতিযোগিতা টিকে থাকতে হইলে আপনার লেখাপড়া করতে হইব, মাস্ট বি। লেখাপড়া না করলে আপনি দেশো কউক্কা, বিদেশ কউক্কা, আপনার কোনোখানো স্থান নাই। আমার তো ফ্যামিলি বাংলাদেশে এখনো আছইন। আমি একটা অবলোকন করলাম, একটা এই জিনিসটা হইছে গিয়া বাংলাদেশো প্রত্যেকটা মানুষরে জিকাউক্কা যে কোনো সুযোগে হে বিদেশ আইতে চায়। মানুষ তো কউক্কা সিরিয়া হইয়া বিভিন্ন আমাজন জঙ্গলের মাধ্যমে গিয়া বিদেশ আইতে চার, সাগর ফাড়ি দিয়া বিদেশ আইতে চার। কিতা লাগি আইতে চার? যে কোনো না কোনো ভাবে তার হে সম্পদ বিক্রি করিয়া, ভিটা বাড়ি বিক্রি করিয়া বিদেশ আইতে চার। বিদেশ আসলে বিদেশ লাগি নায়, তার জানটারে বাঁচাইবার লাগি, তার জানটারে বাংলাদেশর এই যে রাজনৈতিক প্রতিহিংসা আর বর্তমান পরিস্থিতি, হে খাইয়া বাঁচতে পারের না, পাড়া প্রতিবেশীর প্রতিহিংসা, কোনো লাখান হে শান্তি মাঝে নাই। এমনকি মনে করুক, আমরা যারা বাংলাদেশ থাকি, বিদেশ থাকি টেকা পয়সা দেই বাংলাদেশো, টেকা থাকার অবস্থা পরেও, টেকা থাকা পরেও নানি এই মানুষটা বালা একটা জিনিস কিনে আনতে পারের না, বালা সুস্থ মতে গিয়া বাজার করি আনতে পারের না। কিতার লাগি? যে মাছ আপনার 200 টেকা কিনার কথা, ও মাছ দেখা যায় 800-900 টেকা হইয়া বইতে আছে। হ্যাঁ, এখনো গিয়ে হে প্রতিহিংসার শিকার, প্রতিযোগিতার শিকার। তো এই সমস্ত অবস্থার পরিপ্রেক্ষিতে মানুষ বিদেশ আইতে চায়। তো আমরা চাই বাংলাদেশর রাজনৈতিক অবস্থা সুন্দর হোক এবং একে অন্যে মিলেমিশে খাই। আমরা যারা বাংলাদেশ, বিদেশ থাকি রেমিটেন্স পাঠাইরাম, আমরা এখন আমার একটা মানি ট্রান্সফার, আমরা মনে করুক্কা প্রতি মাসো হোক আর প্রতি ডে হোক আর যে পরিমাণ টাকা পাঠাই, সারা ইউকে থাকি যে পরিমাণ পয়সা পাঠায়, আমি বিলিভ করি বাংলাদেশর বর্তমান যে রেমিটেন্স থাকি যে পয়সা বাংলাদেশর আয়, প্রধানতম হাতিয়ার অইছে বাংলাদেশর চলাফিরার লাগিয়া যে রেমিটেন্স থাকি যে পয়সা বাংলাদেশে ইনকাম করে, ওটা বড় ধরনর আমরার ইয়ো, এই ইনকাম। তো আমরারে বিদেশি হিসাবে আমি অনুরোধ করবো বাংলাদেশর প্রধানমন্ত্রীর কাছে, বাংলাদেশর যারা এই গভর্নমেন্টে যারা আছইন, বিদেশি অকলরে আপনারা মূল্যায়ন করউক্কা, আর বিদেশি অকলরে আরো, বিদেশি অকলে আরো দেশো পয়সা পাঠাউক্কা, শ্রম দিয়া আপনারা দেশরে উন্নত করবো। আমরা চাই দেশ উন্নত অইতো, আমরা চাই না যে সারা বাংলাদেশর মানুষ লন্ডন আইউক্কা, সারা বাংলাদেশর মানুষ বিদেশ যাউক্কা গি। বাংলাদেশো আপনারা ইন্ডাস্ট্রি করউক্কা, বাংলাদেশর মানুষে বাংলাদেশর কাজো লাগুক্কা। যেমন আমি যখন লেখাপড়া করছি, আমি কুনু সুযোগ পাইছি না বাংলাদেশো কুনু একটা চাকরিত পাইতাম, যদিও আমার সার্টিফিকেট আছিল, কিন্তু এমন কুনু জাগা পাইছি না যে আমি যদি সাইজ পাইতাম তো হয়তো করতাম পারলাম। মানে যেগুলা আমি ব্যবসা, বাংলাদেশো ব্যবসা করছি, ব্যবসা করিয়া হয়তো কুনু এক, মানে সুযোগে আমি লন্ডন আইছি। আমি আমার বাংলাদেশর আমার ছোট ছোট ভাইওরা আছইন, তারাও চাইরা ব্যবসা করতা, কিন্তু ব্যবসা ক্ষেত্রে গিয়া কয়েকটা, আপনার এক তো প্রতিযোগিতা, সেকেন্ড থিং অইলো গিয়া প্রতিহিংসা। আপনার লাগা দোকানদারে চাইতো নায় যে, আপনার লাগা দোকানদারে চাইতো নায় যে আপনে ব্যবসা করউক্কা। আপনার লাগা সাব্বির ভাই, যখন একটা জিনিস কইমু, সরি, আমি যখন রাম, আপনে যখন আইছইন, আল্লায় আনাইছইন, আমার রিকোয়েস্ট থাকবো, যদি আপনার সুযোগ থাকে, আপনার ভাই ভাতিজা যদি এলাকার কেউর সুযোগ থাকে ইলা আনানির, আপনে আনাইবার চেষ্টা করবা, কারণ দেশো নিজে জানরা কিতা অবস্থা। যদি একজন ভাই লন্ডন আইতা পারইন কিংবা বিদেশে আইতা পারইন, একটা ফ্যামিলি গড়ি লইবা, একটা ফ্যামিলি গড়ি লইলে একটা সমাজ গড়ি লইবা, তান নিজে গড়ি লইবা। আর হাদিস অইলো গি, কুনু মানষর যদি আপনে সহযোগিতা করইন, আর তান দ্বারা যদি যতখান বালা কাম অইবো, ইটা সব আপনেও পাইবা। তা আপনারার মতো যারা ব্যবসায়ী অকল আছইন, আমার ফ্রেন্ড সাব্বির ভাই, আরো ইনো আছইন, আমরার দুই ভাই, তারা ব্যবসায়ী ইখানো। সো, তারার গেছে আমার রিকোয়েস্ট থাকবো, আপনারা, আমরা যখন লন্ডন আইছি, আপনার আমার যদি সুযোগ থাকে, কুনু ভাইরে, নিজর ভাতিজারে কিংবা এলাকার কেউরে, ফ্রেন্ডরে, কেউরে আনানির সুযোগ থাকে, ইভেন যদি তারারে কথা কইয়া বুলে ওই রকম আওয়া যায়, ইজি সুযোগ থাকে, প্লিজ করবা, ঠিক আছে নি? ইনশাআল্লাহ। ইনশাআল্লাহ। যেমন মনে হোক, আমি শুধু আমি আওয়ার কারণে আমার ফ্যামিলি চলের না, আমি আওয়ার কারণে আমার অনেক আমার আত্মীয় স্বজন আছইন, তারা আমি আমার অবস্থান থাকিয়া তারা সহযোগিতা করতাম পাররাম। এমনকি আমি আমার যে এখানো আসার পরে আমার এখানো, আমার এই প্রতিষ্ঠানো 5 থাকি 6 জন মানষে এখানো তারা জব অইছে, ক্রিয়েট অইছে, সকলে মিলে আমরা চলতাম পাররাম। প্লাস আমি বাংলাদেশো দুই থাকি তিনটা দোকানদার যারা আছইন, আমার অন থাকি সাব এজেন্ট হিসেবে তারা কাম কররা। যেমন আপনে জানেন আমি বিকাশ পাঠাই এবং মানি ট্রান্সফার করি। তারারে আমি তিন থাকি চাইর জন মানষরে আমি এখান থাকি আমি তারারে একটা মান্থলি তারা ইনকামর ব্যবস্থা করি দিতাম পারছি। এটা আমি শুকরিয়া আদায় করি আল্লাহর কাছে। এবং আপনারা আমার লাগি দোয়া করবা ইনশাআল্লাহ। সকলরে ধন্যবাদ, আপনারও ধন্যবাদ। জাযাকাল্লাহ খাইরান, দোয়া করি আল্লায় আপনারে জাযা দিতা ফিদ দুনিয়া ওয়াল আখিরা। আর মনো রাখবা, আমরা সব সময় যতখান সুযোগ আছে হেল্প করমু। না, আমরা দুই মিনিট এখন গফ করিলিমু। মাততানি আপনে কিছু? বালা বুরা কইলউক্কা, আপনার নাম? আপনার নাম, দেশর বাড়ি? আপনার নাম, দেশর বাড়ি কোনটা? আমার নাম মোহাম্মদ কবির আহমদ। আমার বাড়ি সিলেট জেলা ওসমাননগর থানা, তালসুন ইউনিয়ন। মাশাআল্লাহ। আপনার কিতা করেন ভাইয়া? আমার ব্যবসা আছে। মাশাআল্লাহ। কাপড়ের দোকান ব্যবসা আছে আমরার। মাশাআল্লাহ। লং টাইম ধরি এখান আমরা ব্যবসা করাম, আলহামদুলিল্লাহ, খুব ভালা। আপনারা যে টিভিতে সবসময় চ্যানেল অনলাইন টিভিত করইন, আমরা দেখি আপনার প্রোগ্রাম, খুব সুন্দর লাগে, খুব ভালা লাগে। আমরা দেশের যে আপনারা সব কিছু দেখাইন, আমরা এত সুন্দর লাগে, ভালা যাইতাম পারি না দেশো আমরা লং টাইম ধরি, কিন্তু দেখরাম যে সুন্দর লাগে আপনার প্রোগ্রামগুলো। তো আপনারে আমি ধন্যবাদ জানাই। আর আমরা ইনো ব্যবসা বাণিজ্য করাম আলহামদুলিল্লাহ। আসলে বিদেশর লাইফ আসলে খুব কষ্ট লাইফ, মনে করা তো ইজি, দেশর মানষে মনে হয় যে ইজি আমরা আছি, আসলে এত ইজি নায়। অক্লান্ত শ্রম আর মেধা দেওয়া লাগে ই দেশো, কিন্তু ই শ্রম যদি আমরা দেশো দিতাম, ইনশাআল্লাহ আমরা দেশো সাকসেসফুল অইতাম পারতাম। কিন্তু আমরা পরিশ্রম করি না, শ্রম দেই না করি আমরা লাভবান অইতাম পাররাম না। কিন্তু আমি ভাই বাচ্চার দেশো যারা আছইন, এরা হকলরে কই, যে দেশো অক্লান্ত আপনারা পরিশ্রম করউক্কা, দেশো টেকা পয়সা ধন সম্পত্তির অভাব নাই। এখন বর্তমানে বালা সরকারি বালা একটা সাপোর্ট দেয় দেশো বর্তমানে। বাংলাদেশের সরকারের মাননীয় প্রধানমন্ত্রী জননেত্রী শেখ হাসিনা বালা একটা উন্নয়ন পথে আছইন, তাইন আলহামদুলিল্লাহ। আমরা উচ্চারিত হয়েছি। বালা মানুষর লাগি বালা একটা উপকার করা, ওই হিসাবে আপনারা দেশো ভাই বাচ্চা এখন দেশো আপনারা কাম করউক্কা, কর্ম করউক্কা, ইনশাআল্লাহ। বালা থাকউক্কা, সুস্থ থাকউক্কা ভাই। ওকে, আসসালামু আলাইকুম। জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান ভাই, কবির ভাই খুব সুন্দর করি কইছে। ভাই, কিছু কইতা নি? জাযাকাল্লাহ খাইরান। আমরা আসলে এখন একটা দোয়ার মাধ্যমে শেষ করমু। আমরা খুবই লাকি, আমরা এমন এক জাগা থাকি আরম্ভ করছি লাইভটা। আমরা অনেক মুরব্বী চাচা অকলরে পাইছি, ভাই অকল পাইছি, প্লাস আমরার হাফিজ মতিউর রহমান শায়েখ আমরার লগে আছইন। তাইন আমরার লন্ডনর মাঝে ব্রিটেনো খুব কমিউনিটি পরিচিত মুখ একটা, মৌলানা সাব, তাইন আমরার লগে ইনো আছইন, যখন দোয়া করবা ইনশাআল্লাহ, নাম কইবা ইনশাআল্লাহ, তাইন নিজে পরিচয় দিবা, দিয়া আমরার লগে একটা দোয়া করবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আপনারা এক জিনিস, দোয়ার আগে আমি জিনিসটা কইতাম চাই, মনো রাখইন জানু ভাই, এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিত ভুবন। এই কথা, আবার আপনারা জানেন আমিনুর চৌধুরীর ডিফারেন্ট কথা। আপনার মোবাইল কথা। আমরার অইলো গি এমন জীবন করিবে গঠন, মরার সময় যাতে পড়তে পারো লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর তুমার জন্য কাঁদে ভুবন। আমরা এমন জীবন যেন আমরা গঠন করি যাতে আমরা মরার সময় কলিমা পড়তাম পারি, আর আমরা যাতে মরার বাদে মানষে আমরার লাগি কান্দইন, আমরার লাগি দোয়া করইন। তা আপনে এলাকার মাঝে এমন কাম করিয়া যাইবা, মনো রাখবা তারা আপনে মরা যাওয়ার বাদে তারা আপনার লাগি দোয়া করবা। এমন কাম করইন না জানু, আপনার গেছে হয়তো ক্ষমতাত পাওয়ার থাকতো পারে, শক্তি থাকতো পারে, বিদেশি টেকা থাকতো পারে, আপনে ক্ষমতা দেখাইবা কুনানো জানইন নি? নিজর এলাকাত, গ্রামো, জি না, প্লিজ, ইখান করইন না জানু। আপনে দুনিয়াত আওয়ার আগে, যে সময় দুনিয়াত আইছইন, সবচেয়ে বেশি আপনার ফ্যামিলির মানুষ খুশি অইছে, আপনার এলাকার মানুষ খুশি অইছে বুলে আমিনুর সৌদি দুনিয়াত আইছইন, খুশি অইছইন না নি? অবশ্যই খুশি অইছইন, আপনে আমি দুনিয়াত আইছি, আপনে দুনিয়াত আইছইন। বাদে দেখা যায়, ও আমি যে সময় বড় অই, এলাকার মানষে আমারে সহযোগিতা করইন, দেখিয়া উখিয়া রাখইন। আর আমি বড় অওয়ার বাদে আমার যদি ক্ষমতা অয়, টেকা অয়, আর বাদে যদি আমি ওই এলাকার মানষরে ক্ষমতা দেখানিত লাগি যাই, ইগু সুন্দর নায়। কারণ আপনে মরা যাওয়ার বাদে, আমি মরা যাওয়ার বাদে ও এলাকার মানষে পয়লাউ জানাজাত আইবা। আপনার অন্য ডিস্ট্রিক্টর মানুষ আইতা না, আপনার এলাকার মানুষ আইবা। সো এলাকার লগে আপনে বালা সম্পর্ক রাখবা, বালা ব্যবহার রাখবা। আপনে chairman member sub অইতা পারইন আস্তা এলাকার লাগি, no problem, but please ক্ষমতার দাপট দেখাইবা না। কারণ আপনে মরি গেলে কয়বরর নিচে সবে ফাড়াইয়া আপনারে নিয়া থইবা, ক্ষমতার কেনে পাওয়ার দেখাইতা। সো প্লিজ আপনারা আমরা ওলাখান মনো করি জানু, আমরা যেনে মাটির মানুষ যেলা দুনিয়াত আইছি লেমটা, ওলাখান আবার লেমটা যাইমু, কিচ্ছু লগে আইছে না, কিচ্ছু লগে যাইতো নায়, দুই টুকরা কাপড় ছাড়া। So please, please, আমরা এমন জীবন করমু যাতে মানষে আমরা রিমেম্বার করে। জাযাকাল্লাহ খাইরান। আমরা অখন আমরার শেখরে বেশি সময় ওয়েট করাইতাম নায়। হাফিজ সাবে তাইন তান নাম পরিচয় কইয়া আমরার লাগি দোয়া করি লিবা। আসসালামু আলাইকুম। প্লিজ আপনার নাম পরিচয় দোয়া করি লিবা, প্লিজ। السلام عليكم. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا. من يهد الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وحبيبنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. মুহতারাম হাজিরিন, আল্লাহর লাখ লক্ষ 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 শুকরিয়া, আল্লাহ রাব্বুল আলামিন অশেষ মেহেরবানিতে আমরা ইখানো এক সফর মাঝে আমরা ইখানো সমবেত অইছি। উঠছি টাইম মতো মেঘ আইন লইছে, গতিকে আমরা অনেকজন আইয়া ইখানো বন্দী অইয়া বই থাকছি। এর আগে যারা ইখানো আছইন, এই দোকানর সাব্বির ভাই, তান দোকান, আর লগে ব্যবসায়ী আরো দুইজন লগে, এরপরে আরো আমরা ইখানো দেখা যায় আরো দুই তিনজন আমরা ইখানো আছি। আলহামদুলিল্লাহ, ইখানো খুব সুন্দর অনলাইনে মাত কথা অইতে আছে। আল্লাহ রব্বুল আলামিন শুকরিয়া, আমরা হকলর গেছে আমরা অখানো কৃতজ্ঞ জানাইয়ার যে এই সুযোগ পাওয়ায় ইনো মাতার এক সুযোগ অইছে আর এক দোয়ার মহফিলও ইখানো অইছে। আল্লাহ রব্বুল আলামিন এই আমরার আওয়ার যাওয়ারে তামামরে কবুল আর মঞ্জুর ফরমাউকা। আমিন। আমিন, আল্লাহুম্মা আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলি মুহাম্মাদিন ওয়া আলিহি ওয়া আসহাবিহি আজমাইন। ربنا تقبل منا صلاتنا وجماعتنا وقيامنا وقراءتنا وركوعنا وسجودنا بقبول حسن يا الله. রব্বুল আলামিন, আয় আল্লাহ, এই সফর ভিতর রব্বুল আলামিন, আয় আল্লাহ, আপনার বন্দা অকল লইয়া, মায়ার বন্দা অকল লইয়া, নওজোয়ান ভাইয়াইন অকল লইয়া, আয় আল্লাহ, রব্বুল আলামিন, আয় আল্লাহ, এই ফেসবুকর মধ্যে আরো বহুত ভাইয়াইন অকল আছইন, রব্বুল আলামিন, বইনাইন অকল আছইন। আয় আল্লাহ, তামামর দোয়ারে কবুল আর মঞ্জুর ফরমাও। আমিন। রব্বুল আলামিন, আয় আল্লাহ, খাস করি রব্বুল আলামিন, আমরার ই আওয়ারে কবুল আর মঞ্জুর ফরমাও, যাওয়ারে কবুল আর মঞ্জুর ফরমাও, ব্যবসা বাণিজ্যরে তরক্কি এনায়েত ফরমাও। খাস করি রব্বুল আলামিন, সাব্বির ভাইয়ে রব্বুল আলামিন, তান দোকানরে রব্বুল আলামিন উজালা করিয়া দেও। ربنا تقبل منا صلاتنا بقبول حسن يا الله. রব্বুল আলামিন, আয় আল্লাহ, আমরার আওয়ার যাওয়ারে তামামরে কবুল আর মঞ্জুর ফরমাও। খাস করি রব্বুল আলামিন, কবরর জিন্দেগিরে সুখর জিন্দেগি বানাই দিও। রব্বুল আলামিন, জিন্দা যারা আছইন, খাস করি নমাজি, দিনদার, পরহেজগার বানাইবার তৌফিক দান করিও। রব্বুল আলামিন, অনলাইন রব্বুল আলামিন যারা দেখবা, রব্বুল আলামিন তামামরে আমল করবার তৌফিক দান করিয়া দিও। হালাল মতো তিজারত করবার তৌফিক দান করিয়া দিও। রব্বুল আলামিন, আয় আল্লাহ, আমরারে রব্বুল আলামিন তামাম জিন্দেগি খাস করি রব্বুল আলামিন ইসলামর উপরে কায়েম আর দায়েম রাখবার তৌফিক দান করিয়া দিও। أفوض أمري إلى الله إن الله بصير بالعباد. রব্বুল আলামিন, আয় আল্লাহ, দেশর মধ্যে করোনা ভাইরাস, রব্বুল আলামিন, তামামরে হেফাজত ফরমাও। রব্বুল আলামিন, আয় আল্লাহ, যারা দুনিয়া তনে বিদায় অইছইন, জান্নাতে ফিরদৌস নসিব ফরমাও। আর বেমারে যারা মুবতলা আছইন, শিফা আজিলা এনায়েত ফরমাও। রব্বুল আলামিন, আয় আল্লাহ, আমরা অনেকর ভাইয়াইন অকল বিদেশর মাটির মধ্যে, লন্ডনর উপরে, আয় আল্লাহ, এই বেমারর কারণে যাইতা পারছইন না। রব্বুল আলামিন, আমরা 2 বছর এই লন্ডনর মধ্যে করোনা ভাইরাসর মধ্যে আছলাম। আজকে রব্বুল আলামিন, ইন্নামাল মুমিনুনা ইখওয়াতুন, আপনে ফরমাইছইন, আয় আল্লাহ, এক মুমিন আরক মুমিনর ভাই, আয় আল্লাহ, এই মুমিন এক মুমিনর ভাই হিসাবে আমরা তামামরে দোয়া করিয়ার রব্বুল আলামিন, এই করোনা ভাইরাসর মধ্যে বাংলাদেশর জমিনে তামামরে মাফ করি দেও। আর আল্লাহ, এই তামাম বেমাররে আপনে আসমানো নিয়া তুলিয়া দেও। রব্বুল আলামিন, জমিনর মধ্যে গাড়িয়া দেও। আয় আল্লাহ, এই লন্ডনর জমিনে 2 বছর থাকি রব্বুল আলামিন, আজ এক হাফতা অইছে রব্বুল আলামিন, এই লকডাউন ছাড়িছে। আয় আল্লাহ, ঈদর জমাত আমরা তামাম মসজিদ অকল খোলা অইছে, আমরা জমাতে নামাজ পড়াইতাম পারছি। আয় আল্লাহ, আমরা মুর্দেগান অকলর কবরর মধ্যে রহমতর ঝড়ি পৌঁছাইবার লাগি দোয়া পৌঁছাইছি। আয় আল্লাহ, জিন্দা অকলর হায়াত দরাজ করবার দোয়া পৌঁছাইয়া দিছি। রব্বুল আলামিন, আয় আল্লাহ, খাস করি এই লন্ডনর জমিনো ইসলামর উপরে কায়েম আর দায়েম রাখবার তৌফিক দান করিয়া দিও। আমিন। আমরা বিবি বাচ্চা তামাম রব্বুল আলামিন ইসলামর গণ্ডির মধ্যে রইবার তৌফিক দান করি দেও। ওয়াখফিদ লাহুমা জানাহা যুল্লি মিনার রাহমা ওয়া কুল রাব্বির হামহুমা কামা রাব্বায়ানি সগীরা। খাস করি আমরার মাই বাপরে মাফ করিয়া দেও। আয় আল্লাহ, খাস করি মাই বাবার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আয় আল্লাহ, দুনিয়ার যারা জিন্দা আছইন হেদায়ত নসিব ফরমাও, খেদমত করবার তৌফিক দান করিয়া দিও। দাওয়াহুম ফিহা সুবহানাকাল্লাহুম্মা ওয়া তাহিয়াতুহুম ফিহা সালাম ওয়া আখিরু দাওয়াহুম আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমিন। জাযাকাল্লাহ খাইরান। আপনে খুব সুন্দর করি দোয়া করছইন। আপনারা যত ভাই বইন অকল দোয়াত শরিক অইছলা, আপনারা প্লিজ, যদি সুযোগ থাকে লাইভটা শেয়ার করবা, আশা করি অনেকে জানতা পারবা। আর ইখান থাকি যদি কেউর ফায়দা অয়, ওটাও আমরা সার্থক। আর আপনারা যেটা সবসময় কই, ফ্রি টাইমটা ইউজ করবা আল্লাহর জিকির দ্বারা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। মনো রাখইন যেন হাদিস অইলো গি, কুনু মানষে যদি একবার সুবহানাল্লাহ কইন, জান্নাতো তান লাগি একটা গাছ লাগানি অয়। আল্লাহু আকবার। যারার সুযোগ আছে আপনারা এই সুবহানাল্লাহ কমেন্ট করি লেখিয়া দিবা, কারণ আপনারার লেখার কারণে যত মানষে এই সুবহানাল্লাহ পড়বা, আপনারা ইটার সওয়াব পাইবা, এই জিনিসটা জানইন। আরো যেটা আমরা আপনারারে সব সময় কই, এই দেশো কিংবা দুনিয়ার যেখানো ঘর একটা বানাইতে অইলে অনেক টেকা খরচ অয়, কিন্তু রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, কুনু মানষে যদি 10 বার সূরা ইখলাস পড়ইন, 10 বার সূরা ইখলাস পড়ইন, তাহলে জান্নাতো তান লাগি একটা ঘর বানানি অইবো। আর 10 বার সূরা ইখলাস পড়তে অইলে মাত্র 3 থাকি 5 মিনিট লাগে। সো আপনারা প্লিজ যারার সুযোগ আছে সূরা ইখলাস 10 বার করি পড়বা। আর এই কথাটা আপনারা আপনার মা বইন অকলরে পৌঁছাইবা, যেরা অখন লাইভ দেখরা না, আপনারার ফ্যামিলির ফ্রেন্ড লিস্টো যেরা আছইন, তারারে জিনিসটা কইবা যেন সূরা ইখলাস মাত্র 10 বার যে মানষে পড়বা, জান্নাতো তারার লাগি একটা ঘর বানানি অইবো। আর জান্নাতো ঘর বানানির বাদে জান্নাতো গাছ বিরিকর দরকার। তে এই গাছ বিরিক করতে অইলে কিতা করতা? সুবহানাল্লাহ। আমি দেখরাম আমার প্রভাষক আব্দুর রউফ ভাই, I think তাইন মনে হয় আইছইন, আমি তাইন সব সময় আইন। ডক্টর আব্দুর রউফ আল নুমান ভাই, জাযাকাল্লাহ খাইরান ভাই, আপনারে সব সময় দেখি, আপনে আইন লাইভর মাঝে, আমরা সহযোগিতা করইন আর কমেন্ট করইন। যেরাও যে যেখান, জি, জি, লালাবাজার নি? চিনইন নি আপনে? তা আপনে একটু পরিচয় দিলাউক্কা, তানরে চিনছইন কিনা? আসসালামু আলাইকুম, আব্দুর রউফ ভাই। জি, প্রভাষক। জি, প্রভাষক, আমরা পরিচিত খুব বড় ভাই, আমরা একলগে সংগঠনো কাম করতাম বাংলাদেশো থাকতে। খুশি লাগছে আপনে লাইভো আইছইন, দেখছইন আমরারে। শুভেচ্ছা রইল আপনার লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জাযাকাল্লাহ খাইরান সাবির ভাই। তে আমরা অখন খুব বিদায় নিলিমু, বিদায় নিবার আগে যেটা কই, আমরা কিন্তু লাইভো মাতছি, কুনু কিছু কাটকুট নাই, ডাইরেক্ট যেটা মাতছি লাইভো গেছে। তো আমরা মাতে কথা কুনু ভুল অইলে আল্লাহর রাস্তে মাফ করি দিবা। আর নিজর ফ্যামিলির লগে যে জিনিসটা কইছি, সম্পর্কটা ভালা রাখবা, কারণ আপনারা আমরা নেক হায়াতর লাগি অনেক হুজুর অকলরে, অনেক মেসাব অকলরে দিয়া দোয়া করাই, আর কই আমরারে নেক হায়াত দিতা। আর হাদিস অইলো রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনার ফ্যামিলির লগে যে সময় সম্পর্ক করবা, ফ্যামিলির সম্পর্ক, আত্মীয়তার সম্পর্ক বাড়াই দিবা, আল্লায় আপনার হায়াতর মাঝে বরকত দিলাইবা। তো আপনার আত্মীয়তার মাঝে, ফ্যামিলির মাঝে বরকত দিবা। লন্ডনর মাঝে যেন কইলাম শান্তি, কষ্ট অইলেও শান্তি আছে, কারণ আমরা লাগা ঘরর মানষর লগে মাইর করি না, বেজাল অয় না। সো আমরার দেশো অনেক বড় বাড়ি, অনেক বড় ঘর, এর বাদে দেখা যায় লাগা ঘরর অমুকর গরু আমার ঘরো, আমার জাগাত আইয়া খাইলিছে কইয়া মাইর লাগি যায়, মুরগি আইয়া খাইছে করি মাইর লাগি যায়। কেনে ইতা করইন? ভাই বইন অকল, প্লিজ ইতা করইন না জানু। আমি যেটা আগে কইছি, আপনার সময় দুনিয়াত আছলা, তারা দেখিয়া কিন্তু আপনার উপরে সবচেয়ে বেশি খুশি অইছলা, এই আপনার লাগা ঘরর মানুষ, এলাকার মানুষ। আর বাদে সময় আপনে মারা যাইবা, তারা আপনার জানাজাত পয়লা আইবা, মাইকো গিয়া পয়লা কিন্তু আপনারে ফেসবুকো গিয়া কইতা না ইন্না লিল্লাহি, পয়লা আপনার এলাকার মসজিদো মাইকো কইবা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, জগনি চৌধুরী বাড়ি আমিনুর চৌধুরী মারা গেছইন। তো আমি মারা যাবার পয়লা নিউজটা কিন্তু মাইকো যাইবো, আর আপনার এলাকার মানুষ দৌড়ি দৌড়ি সকল আইবা, তারা বাঁশ কাটবা, তারা কয়বর খুদবা, তারা বইয়া নি আপনারে নিয়া, ফ্যামিলির মানষে, এলাকার মানষে নিয়া হারাইবা। তাহলে কেনে তারারে কষ্ট দিতাম? সো প্লিজ, আমরা লন্ডন কষ্ট অইতো পারে, মেঘর মাঝে আমরা কাম করতাম পারি, কিন্তু আমরা শান্তিতে আছি। ওই দেখাইলে আপনারে কতখান মেঘর, ওই দেখউক্কা, মেঘ যেলা অর একবারে দেশর লাখানি মেঘর। ভালা আছইন নি ভাই? আসসালামু আলাইকুম, ভালা নি ভাই? ওই দেখউক্কা, জি? সুবহানাল্লাহ, ওই দেখরা নি, আপনে কিতা কইরা? ওই আমার মেঘে আমার তো কাপড় সব ভিজাই ফেলাইছে। ওই দেখরা নি? কত বেশি মেঘ দেখরা নি? কিন্তু এর বাদেও আমরা শান্তিতে আছি, কেনে আমরা মেঘর মাঝে কাম করলেও, আমরা লন্ডন থাকলেও আমরা শান্তি আছে। জি অয়। আরাম আছে। আরাম আছে, ইনশাআল্লাহ। তো প্লিজ দোয়া করবা। জি অয়। তো সব দোয়া করবা, মাতে কথা ভুল অইলে বেয়াদবি অইলে আল্লাহর রাস্তে মাফ করি দিবা। অন্য সময় অন্য কোনো জাগা থাকি লাইভও দেখা অইবো, নাইলে অন্য কোনো জাগা থাকি দেখা অইবো। আর দুনিয়া যদি দেখা অয় না, দোয়া করবা আল্লাহ সবরে জান্নাতো দেখা করাইতা। আর জান্নাত চাওয়ার লাগি রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটা হাদিস কইছইন, আপনে সময় জান্নাত চাইবা, জান্নাতুল ফেরদাউস চাইবা, বড়টা চাইবা। আর কইছইন যে সময় আপনে অউ দোয়াটা করবা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। যে মানষে এই দোয়াটা তিনবার করবা, ভাইয়ে কিংবা বইনে এই দোয়াটা করবা, তখন জান্নাতে ডাকিয়া কইবো, "ওয়ালে আল্লাহ তানরে জান্নাত দিলউক্কা", জাহান্নামে ডাকিয়া কইবো, "আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দিলউক্কা।" তাইলে কেনে আমরা এই দোয়াটা বেশি করি করি না? আউক্কা আমরা বেশি করি নিজেই দোয়াটা করি, অন্যজনরে কই। আপনারা যারা ফেসবুক আছে, আপনারা দরকার পড়লে এই লাইভটা শেয়ার করবা, যারা হুনবা আপনারা সওয়াব পাইবা। আর আপনারা জানেন আমরার সিলেটি অনলাইন ছোট একটা ফ্যামিলি, নতুন মাত্র আরম্ভ অইছে, আমরার মাত্র কয়েক হাজার ভাই বইন অকল এই সিলেটি অনলাইনর মাঝে আছইন। এর বাদে আমরার ইউটিউব চ্যানেল আছে, আমরার টিকটকর মাঝেও আছে। আপনারা এই যে লোগো দেখবা, এই লোগো আপনারা ইউটিউবও দেখবা, টিকটকও দেখবা। আপনারা প্লিজ, আপনারা একটু আমরারে সাবস্ক্রাইব করবা, ফলো করবা। মনে রাখবা, এই সিলেটি অনলাইন থাকি যত বালা কাম অয়, ইটা সব ওই শেয়ার অইবো। হুজুরে কিতা কইতা চাইরা? আমি কথা কইতে চাইরাম যে আজকে যে মেঘ দের লন্ডন, এই বাংলাদেশো আষাঢ় মাসো যেরকম ভাবে মেঘ দিছে দেখছি, জি। আমি 17-18 বছর আগর কথা কইয়ার, জি। কিন্তু আজকে দেখলাম লন্ডন এমন মেঘ দের, জি। ইলা কুনুদিন ইলা মেঘ অইছে না, কুনুদিন ইলা মেঘ অইছে না। আজকে যে মেঘ দের, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া, আল্লাহর নিয়ামত, রহমত। আমরা দোয়া করি এইরকম আরো মেঘ দেউক, আর যে মেঘে আবার ক্ষতি করে না, জি। আল্লাহ রাব্বুল আলামিন কাছে আমরা দোয়া করি। আর যে ডাক মারের, এমন ডাক মারের, কই যাইয়া উঠের, বুঝছেন? আর এখন দেখিয়া বাংলাদেশর লাখান। যাই হোক, আর আমার ভাইয়ে যে বড় সুন্দর লাইভ কররা, এই লাইভর উপরে তান আমরা ধন্যবাদ জানাই। কোরআন হাদিস সাবিত মতো তাইন লাইভ কররা। তা বালা থাকউক্কা আপনারা, বাংলাদেশো যারা আছইন, এরা আসসালামু আলাইকুম। আমার নাম অইলো হাফিজ মতিউর রহমান, আমার বাড়ি অইলো খানাইঘাট, আমার বাড়ি অইলো খানাইঘাট সরিফাড়াত। আমার নাম হাফিজ মতিউর রহমান, বাড়ি অইলো খানাইঘাট সরিফাড়া। আসসালাম। আমি আজকে 17-18 বছর, 18 বছর অই গেছে। আলহামদুলিল্লাহ। চাচা, কিছু কইতা নি? আর কিতা কইবার না, মেঘ দের বা যায়, মেঘ দের, ওই তো। যে মেঘ দের। ওকে, জাযাকাল্লাহ খাইরান, চাচা আপনারে। আর ই চাচারে আসলে, চাচারে আবার দেখাই। ই চাচা আমার খুব মায়ার চাচা। সব সময় আমারে দেখলে মায়া করইন, দূর থাকি জিকাইন। দোয়া করবা আল্লাহ, আমরা এই চাচা সহ লাগি দোয়া করি করবা। ইনশাআল্লাহ। বহুত কষ্ট কররা আমার ভাতিজায়। দোয়া করবা। বহুত কষ্ট, হয়, আমার এই চাচা সহ দুনিয়াত আরো যত চাচাইন অকল, আমরার বাপ চাচাইন অকল হায়াতে বাঁচিয়া আছইন, আল্লাহ তারারে নেক হায়াত দিতা। আর যারা মারা গেছইন, আল্লাহ আইবা ও দোকানর বা, ইনশাআল্লাহ। আর যারা মারা গেছইন, আল্লাহ সকলরে জান্নাতুল ফেরদাউস নসিব করতা। আমিন। ওই দেখিলউক্কা। দোকান কইছি। ইনশাআল্লাহ। আপনারা যারা ওয়াটনি মার্কেট আছইন, লন্ডন আছইন, আইলে ওখানো আইবা সাব্বির ভাই দোকানো। আর আশা করি সাব্বির ভাই ডিসকাউন্টও দিবা আমরারে। আরো ডিসকাউন্ট পাইবা, ডিসকাউন্ট পাইবা। মাদ্রাসা ভাই একটু মাতিলাই। জি, জি। যে আপনারা ধরুন আপনি মাতছেন না তো, বহুত সুন্দর। এইখানো যদি যারা আইবা ভাই বোন অকল, তারা কিন্তু আপনারা স্পেশাল কোনো ডিসকাউন্ট দিবা নি? জি, আসসালামু আলাইকুম। আমরার দোকানো যদি আপনারা আইন, ইনশাআল্লাহ আমার সিলেট অনলাইন টিভির পক্ষ থাকি 10% ডিসকাউন্ট থাকবো ইনশাআল্লাহ। ইনশাআল্লাহ। আমার পক্ষ থাকি এবং আমাদের কোম্পানির পক্ষ থাকি আমার আমিন ভাইরে অসংখ্য ধন্যবাদ। আমরার যে দোকানরে তুলিয়া ধরছইন, আর আমার চাচাও আছইন ইখানো, আমার চাচা আমাদের আসলে সবারও মায়ার। চাচা যতটুকু কইছইন আর যতটুকু আমরা হাদিস মোতাবেক কথাবার্তা অইছে, আমরা সবাই আমল করতাম ইনশাআল্লাহ। আল্লায় সবরে বালা রাখতা, ই করোনা মহামারী থাকিন হেফাজত করতা। আমিন। ওই দোয়া সব করতাম আমরা একজনে আরজনর লাগি। আর সব বিধি আমরার যে ভিতরে কোনো প্রতিহিংসা থাকলে আল্লায় আমরারে মাফ করতা, প্রতিহিংসা থাকি দূরে রাখতা। নিজের পরার সব। আমিন ভাইরে ধন্যবাদ জানাইরাম। ইনশাআল্লাহ আপনে সব সময় আমরার লাগি এইরকম নতুন নতুন লাইভ উপহার দিবা। আর আল্লায় আপনারে হেফাজত করুকা, সব বিপদ আপদ থাকি আপনারে রক্ষা করুকা ইনশাআল্লাহ। আপনে চাচা কইতা নি কিছু? ওকে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম রহমতুল্লাহ বারাকাতুহু। খুব খুশি অইছি সিলেটি অনলাইনে, আমারে না আসলে সিলেটি অনলাইনর যত ভিউয়ার্স অকল আপনারা আছইন, আপনারা আইবা ইনশাআল্লাহ ই দোকানো আইয়া, আপনারা কইন যেন সিলেটি অনলাইনো দেখিয়া আইছইন, 10% ডিসকাউন্ট পাইবা ইনশাআল্লাহ। সো খুশি অইছি হুনিয়া ইটা, জাজাকাল্লাহ খাইরান। জি, জাজাকাল্লাহ খাইরান আপনারা সকলরে। আপনারা খাস করি আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করি। একটা জিনিস আমার মনো অইছে আপনারারে দেখাইলাই, হয়তো কইবা আমিনুর চৌধুরী ভাইয়ে আসলে মাতইন, ওই দেখউক্কা ফুল দেখরানি, এই ফুল কিন্তু ইখানর মাঝে খুব সুন্দর লাগের। ওই দেখউক্কা আমার চাচা আতো লইছইন, খুব সুন্দর লাগের। আপনারা সকলরে এক রিকোয়েস্ট করমু নানি, আমরা অনেক সময় আছে নানি, গোলাপ ফুল, আমরা অনেক সময় করি কিতা জানইন, এই গোলাপ MP, minister, chairman sub আইলে বড় ফুলর তুড়া কিনা আমরা তারারে দেই, আলহামদুলিল্লাহ দেউক্কা, দিলে আমরা ইনো পিছনে একটা স্বার্থ থাকে, কারণ আছে। তো বাট মনো রাখইন যেন এই ফুল কিন্তু অউ অনো সুন্দর, এই ফুল যে সময় নষ্ট অই যাইবো, কিতা অয়, আমরা ডাস্টবিনো নিয়া ফালাই দিমু, আর ইখানো রাখতা না, দোকানো বেচাও অইতো নায়। সেম জিনিস আপনারা যে সময় মন্ত্রী মিনিস্টারে যে সময় ফুল দিবা, তারা নিয়া রাখবা, রাখার বাদে পিকচার তুলা শেষ অইলে তারা নিয়া তো রাখবা, নষ্ট অই গেলেও ফুল নিয়া ফালাই দিবা। আপনার আমার লাইফ সেম জিনিস, আপনার যৌবন আছে, জোয়ানকি আছে, অতদিন পর্যন্ত আপনারে হয়তো মানষে সম্মান কররা, আপনার পাওয়ার আছে, ক্ষমতা আছে, আপনারে মানষে দেখরা, সম্মান দেরা। যেদিন আপনার ক্ষমতা শেষ অই যাইবো, পাওয়ার শেষ অই যাইবো, আপনে এই ফুলর মতো ডাস্টবিনো যাইবাগি। তখন এই ক্ষমতাটারে, পাওয়ারটা যদি বালা কামো লাগাইন, আপনার যদি মানুষর চ্যারিটির কামো লাগাইন, হেল্পর মাঝে লাগাইন, মানুষে আপনার লাগি দোয়া করবা, মানুষে আপনার কথা মনো করবা, ইভেন আপনে মরি গেলেও আপনার লাগি দোয়া করবা, ইভেন আপনার বাইচ্চা কাইচ্চা অইলে কইবা জানো নি, অমুকর ঘরর একটা আওলাদ রে বা, বাপও খুব বালা আছলা, চাচাও বালা আছলা, ইগু বালা এলাকার ফুয়া, দোয়া করবা। চিন্তা কররা নি, কুয়াই যায় দোয়া। ইব্রাহিম আলাইহিস সালামে দোয়া করছিলা কিতা? যে দোয়া করছিলা যেনে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি তান বংশর মাঝে অইতা। কত বছর বাদে, বছরকে বছর বাদে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান বংশর মাঝে আইছইন। চিন্তা কররা নি? তো আমরাও দোয়া করমু যে সময়, যারা বিয়া করিলিছইন তারা ই দোয়াটা করবা, যারা বিয়া করছইন না তারাও দোয়া করবা। কুন দোয়াটা? ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। এই দোয়াটা অইলো গিয়া যেনে যারা জামাই আছইন বউর লাগি দোয়া করবা, যারা বউ আছইন এরা জামাইর লাগি দোয়া করবা, বাইচ্চা কাইচ্চার লাগি দোয়া করবা, যারা বিয়া করছইন না তারাও ই দোয়া করবা। তার কারণ আল্লায় তারারে বালা বউ মিলাইয়া দিতা, বালা জামাই মিলাইয়া দিতা। আপনে যদি চাইন বালা জামাই পাইতা, আপনে বালা বউ অইতে অইবা। আর আপনে যদি চাইন বালা বউ পাইতা, আপনে নিজে বালা জামাই অইতে অইবা। কারণ একতরফা অয় না, দুইমুখায় লাগে। সো জাজাকাল্লাহ খাইরান, খালি মাতমু, আপনারার লগে মাতলে বালা লাগে, কারণ আপনারা হুনইন, বালা কমেন্ট করইন, শেয়ার করইন, আপনারা ইয়া দেখইন, অউ কারণে বালা লাগে। আপনারা মাতুন, আপনারার জিও লাগে, বালা লাগে। সো জাজাকাল্লাহ খাইরান, আমরা মাতে কথায় ভুল অইলে আবার কইরাম, সরি আছি, মাফ করি দিবা। অন্য সময় অন্য কুনু জাগা থাকি লাইভও দেখা অইবো। জি, সরি, কারেকশন কিতা? আমি কইছি না, ই ফুল নষ্ট অই যাইবো, মত নষ্ট অইলে, না, না, না। নষ্ট অই গেলে কইছি, গুনি আপনে বিনা ফালাই দিবা। জি, জি, সরি। জি, জি। নষ্ট অই গেলে আমার ফুলর কথা কইরাম। জি, আপনার ফুল নষ্ট অইতো না, জানি বালা ফুল। তাইন আইছইন, দেখছইন নি, মাজন সাব, কি জানি কইছি নষ্ট অই যায়নি। তাইন এখন কারেকশন করাত লাগি গেছইন। সো, নষ্ট অইতো নায়। ঠিক আছে, সো, জাজাকাল্লাহ খাইরান, মাতে কথায় ভুল অইলে মাফ করি দিবা। মানুষ মানেই ভুল অয়, একমাত্র শয়তানর ভুল অয় না। সো, আমরার ভুল অই যাইতো পারে। আপনারা আমার ভুলটা যদি অয়, ইনবক্সো কারেকশন করি দিবা। আর আপনারা জানেন, আমরা একটা ঘোষণা করছি সিলেটি অনলাইন থাকি, আমরা সিলেট ডিস্ট্রিক্টো যদি কুনু মানুষ ডিসেবল থাকইন, যারা হুইল চেয়ার লাগে, গরিব, হতদরিদ্র, এইরকম যদি কুনু মানুষর হুইল চেয়ার লাগে, প্লিজ আপনারা আমরা সিলেটি ইনবক্সো তারা যোগাযোগ করবা। স্মল একটা ভিডিও দিয়া আমরা তারারে free wheel chair দিমু। আর এই টেকাটা কই থাকি আনমু? আমরা কেউর গেছ থাকি কালেকশন করতাম না। এই টেকাটা দিমু আমরা অইলো গি আমরা নিজর ব্যক্তিগত পক্ষ থাকি, আমরা সিলেটি অনলাইনর যে অ্যাডমিন ভাই অকল আছি, আমরা ইটা দিমু। সো আপনারা যেরা সিলেটি অনলাইন অখনকু দেখরা, আপনারা যদি মনো করইন আপনারার এলাকার মাঝে কুনু গরিব হতদরিদ্র মানুষ আছইন, যেরার হুইল চেয়ার লাগে, প্লিজ আপনারা আমরা সিলেটি অনলাইনর লগে যোগাযোগ করবা, আমরা তারারে free wheel chair দেওয়ার ব্যবস্থা করমু। বাট মনো রাখইন যেন আপনারা একটু ওয়েট করা লাগবো, কারণ আমরার গেছে যেরা ফার্স্টে আইরা তারারে ফার্স্টে দেওয়া অইবো, কারণ ইটা যেটা কয় মানে first come first serve. তো আমরা অনেকটা দিছি আলহামদুলিল্লাহ, আরও আমরা দিমু, প্রত্যেক মাসো আমরা আশা করছি একটা করি দিমু। যদি আল্লায় আমরারে তৌফিক দেইন, হয়তো কওয়া যায় না, আমরা প্রত্যেক মাসো দুইটা তিনটা দিতাম পারি, ডিপেন্ড করে, আল্লায় যদি আমরারে তৌফিক দেইন। সো দোয়া করবা আল্লায় যাতে আমরারে তৌফিক দিতা, আমরা বেশি বেশি করি সাহায্য সহযোগিতা করতাম পারি। অটা অইলো গি আপনারার গেছে, আপনারা যেরা অখনো সিলেটি অনলাইনে আপনারা লাইক করছইন না, প্লিজ আপনারা আমরার পেজটারে লাইক করি রাখবা। ইটা কুনু মিডিয়ার ইলাখান চ্যানেল নায়, যেনে টিভি চ্যানেল, ইটা অইলো গি আমরার একটা অইলো গি শখর চ্যানেল, যেখান থাকি আমরা বালা জিনিস তুলিয়া ধরি, যেখান সৌন্দর্য জিনিস তুলিয়া ধরি, যেখান থাকি আমরা সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই জিনিসটা মানুষর গেছে তুলিয়া ধরি। অটা অইলো গি চ্যানেল। আপনারা প্লিজ আমরারে গাইল্লাইন না জানু, যেন ইতা কিলাখান মাতরা কিংবা কিলাখান কিতা কররা, এরা কুনু সাংবাদিক নায় না, আমরা কুনু সাংবাদিকও নায়, সাংঘাতিকও নায়, আমরা কুনু রিপোর্টারও নায়। নায়। আমরা অইলাম গি কিতা, আমরা অইলাম গি, আমরা ইটা নিজর একটা ফ্যামিলি, ফ্যামিলির যেলাখান ফ্রেন্ড অকলর লগে যেলাখান মাতইন, আমরা অলাখান মাতি। সো আমরা মাতো ভুল অইতো পারে, প্লিজ আপনারা দোয়া করবা, ভালা থাকবা। আর অখন বাংলাদেশো বেশি করোনা ভাইরাসর প্রবলেম চলের, ওয়ার্ল্ডর মাঝে চলের, আপনারা দোয়াটা বেশি করি পড়বা, اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام। আর অতখান লাম্বা যদি কেউ পারইন না, অউ দোয়াটা খালি পড়িলিবা, اللهم إني أسألك العافية। মাত্র একটা কথা, اللهم إني أسألك العافية। এই দোয়াটা আপনারা বেশি বেশি করি পড়বা ইনশাআল্লাহ। আর যদি চাইন আপনারা এই ভিডিওটা শেয়ার, এই দোয়াটা জানতা শর্ট করিয়া 30 সেকেন্ডে, সিলেটি অনলাইনো টিকটকো পাইবা কিংবা আমরার ইউটিউবো পাইবা। প্লিজ আপনারা আমরারে সাবস্ক্রাইব করবা, আমরারে ফলো করবা। আপনারা সব ফলো করইন, লাইক করইন, ভালা কমেন্ট করইন, আমরার ভালা লাগে এই জিনিসটা দেখাইতে। জাযাকাল্লাহ খাইরান। মাতলে খালি মাতমু, আর বাদে বেড়া লাগি দিব কোন ভাই, অন্য সময়। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।